గోపిక వస్త్రాపహరణము. ఓ పరీక్షిన్ మహారాజా, బృందావనంలోనున్న గోపికలందరూ చలికాలమైన మార్గశీర్ష మాసంలో కాత్యాయని వ్రతము చేస్తూ ఒకనాటి ఉదయము తమ వస్త్రాలను విడిచి ఒడ్డున పెట్టి నగ్నంగా యమునా నదిలో స్నానం ప్రారంభించిరి. ఇంతలో కృష్ణుడు వచ్చి ఆ వస్త్రాలన్నింటినీ తీసుకొని చెట్టు ఎక్కి కూర్చునెను. గోపికలు నీళ్ళలో నుండి తమ చీరలనివ్వమని అడుగగా బయటికి వచ్చి అడిగితే ఇస్తానన్నాడు. వారంతా ఒక చేయితో మర్మాంగాలు దాచుకొని మరొక చేయి చాపగా రెండో చేతులెత్తి దండం పెడితే ఇస్తానన్నాడు. గోపికలందరూ సిగ్గు వదిలి రెండు చేతులెత్తి దండం పెట్టగానే ఇచ్చేసినాడు. అంతరార్థము: గోపికలంతా కలిసి మార్గశీర్ష మాసంలో కాత్యాయని వ్రతము ప్రారంభించి నెల రోజుల వరకు నియమనిష్ఠులతో ఉండిన ఎడల తమ కోరికలు తీరుతాయని వారి అభిప్రాయము. గోపికలందరూ కృష్ణుడే వారికి భర్తగా కావాలనని ఎవరి మదిలో వారు కోరుకొని వ్రతమును ఆరంభించినారు. ఒకరోజు వారందరూ కలిసి కృష్ణునిపై గీతాలు పాడుతూ మదిలో కృష్ణుణ్ణి ధ్యానిస్తూ చీరలను విప్పి నది ఒడ్డున పెట్టి నగ్నంగా నదిలోకి దిగి స్నానాలు ఆచరిస్తూ ఉండిరి. ఆ సమయాన కృష్ణుడు ఎంతో దూరాన ఉన్నా కూడా గోపికలు తనను కీర్తిస్తున్నది గమనించి అచ్చటికి వచ్చి నది ఒడ్డనున్న చీరలనన్నింటినీ తీసుకొని చెట్టు ఎక్కి కూర్చునెను. గోపికలు నీళ్ళలో నుండి తమ చీరలనిమ్మని ప్రేమతో బ్రతిమలాడినట్లు అడిగినారు. కానీ కోపంతో నిగ్గదీసి అడగలేదు. మామా, నా బట్టల లిమ్మనియు, మా హృదయాన్ని సిగ్గును సర్వస్వాన్ని దోచుకున్న ఓ కృష్ణ, మా బట్టలనివ్వమనియు. నీ కొంటెతనము మాకు బాగా తెలుసును. నీకు దాసురాళ్ళుగా ఉంటాము, కానీ మా చీరలు మాకిమ్మని ప్రార్థించిరి. ఈ మాటలు ఎక్కడా గోపికలు కోపంలో కనిపించడం లేదు. గోపికలందరూ ఆ విధంగా ప్రార్థించగా కృష్ణుడు వారినందరినీ నీళ్ళ బయటికి వచ్చి వారి వారి చీరలను తీసుకొనమన్నాడు. తప్పనిసరి పరిస్థితిలో వారందరూ సహజ సిగ్గుతో చేతులు ముడుచుకొని నీళ్ళ బయటికి వచ్చి అడుగగా రెండు చేతులెత్తి దండం పెడితేనే చీరలు ఇస్తానన్నాడు. ఇదంతా చూస్తే అసభ్యకరంగా అనిపిస్తుంది. కానీ అప్పటికి కృష్ణుని వయసు 7 సంవత్సరాలే. గోపికలు నెల రోజుల వ్రతము ప్రారంభించినారు. ఏ వ్రతానికైనా ప్రారంభంలో దీక్ష తీసుకోవడం అనేది ఉంటుంది. మామూలు రోజులలో స్త్రీలు నగ్నంగా స్నానం చేయవచ్చును, కానీ దీక్షా కాలంలో నగ్నంగా స్నానం చేయకూడదని నిబంధన కలదు. ఇచ్చట గోపికలు నగ్నంగా స్నానం చేసి దీక్షాభంగం చేసినట్టయింది. మీరందరూ ఎవరిని భర్తగా కోరుకున్నారు? మీరెవరిని మోహించారో వారును మీ వస్త్రాలు దొంగిలించిన వారు ఒకరేనా అని అడుగగా గోపికలందరూ సంతోషముతో ఒకరి ముఖాలు ఒకరు చూసుకున్నారు. గోపికలారా, చిన్నప్పటి నుండి మనమంతా కలిసి ఆడిపాడుకున్న వాళ్ళమే కదా, నాకు తెలియనిది ఏముంది మీలో అని అన్నాడు. అప్పుడు గోపికలకు అర్థమైంది తాము వ్రతభంగం చేసినామని. మనసుకు కష్టం కలిగేలా మాట్లాడిన, అపహాస్యం చేసిన కృష్ణునే భర్తగా వరించినందుకు మాకు వల్లభుడే కాబట్టి అతడు ఏ పని చేసినా మాకు సంతోషకరమే, ఏమాత్రము దోషం అనిపించదు అని గోపికలందరూ సంతోషపడినారు. ఇచ్చట కృష్ణుడు పరమాత్మ, గోపికలు జీవాత్మలు. కృష్ణుడన్నాడు గోపికలతో, మీలో నేనున్నానని నాకు తెలియనిది మీలో ఏముంది అని. దేహభ్రాంతి తొలగితేనే పరమాత్మ దర్శనం అవుతుంది కాబట్టి రెండు చేతులెత్తి రావలసినదని కృష్ణుని మాట. దేహభ్రాంతి తొలగక సిగ్గుభావం ఉంది కాబట్టి ఎట్లా రాగలం అని గోపికల మాట. నేను పరబ్రహ్మకు చెందిన వాణ్ణి, ఏదీ నాది కాదు అనే భావం ఉన్న ఏ వ్యక్తికి దేహభ్రాంతి ఉండదు. ఈ వస్త్రము ఆ వస్త్రము కట్టాలనే ధ్యాసే ఉండదు. కృష్ణుడు గోపికల వస్త్రాలు అపహరించినాడు అంటే వారి దేహాభిమానాలను అపహరించినాడు అనగా దేహభ్రాంతి తొలగించినాడు. ఆ భ్రాంతియే వస్త్రాలలాగా వారిని కప్పి ఉన్నాయి. దానితో గోపికలు తాము వేరు పరమాత్మ వేరు అనే భావంతో ఉండి ఇతర దేవతల పూజలు వ్రతాలు చేసి ఏవో సాధిస్తామని అనుకున్నారు. కానీ దానిలో నిజం లేదని తెలపడానికే కృష్ణుడు వస్త్రాపహరణము చేసినాడు. ఈ వస్త్రాపహరణ అనగా జీవుల అభిమాన ధనాన్ని అపహరించడమే.